가다 가다 나는 한국에 가요. 나는 한국에 갑니다. 갔다 나는 어제 한국에 갔어요. 나는 어제 한국에 갔습니다. 나는 어제 한국에 갔습니다. 가시다 아버지는 한국에 가세요. 아버지는 한국에 가세요. 아버지는 한국에 가십니다. 가셨다 아버지는 어제 한국에 가셨어요. 아버지는 어제 한국에 가셨어요. 아버지는 어제 한국에 가셨습니다. 갈 거다 갈 거다 나는 내일 한국에 갈 거예요. 나는 내일 한국에 갈 거예요. 나는 내일 한국에 갈 겁니다. 가실 거다 가실 거다 아버지는 내일 한국에 가실 거예요. 아버지는 내일 한국에 가실 거예요. 아버지는 내일 한국에 가실 겁니다. 아버지는 내일 한국에 가실 겁니다. 아버지는 내일 한국에 가실 거예요. 아버지는 내일 한국에 가실 거예요. 아버지는 내일 한국에 가실 거예요.